వర్షానికి బాగా డిస్టర్బ్ అయింది, అఫెక్ట్ అయింది. మొత్తం నంద్యాలలో 13 మండలాలు 118 విలేజ్లో సంబంధించిన దాదాపు 70,000 మంది జనాభాకి ఈ వర్షం వల్ల బాగా డిస్టర్బెన్స్ జరిగింది. దీన్ని జిల్లా యంత్రాంగం తరపు నుంచి అన్ని శాఖ అధికారులు కలిసి నేను లీవ్లో ఉన్నప్పుడు కూడా జాయింట్ కలెక్టర్ గారి ఆధ్వర్యంలో, ఎస్పీ గారి ఆధ్వర్యంలో ఇమ్మీడియట్గా రిలీఫ్ మెషర్స్ కూడా టేకప్ చేయడం జరిగింది. ఇప్పుడు దాకా దాదాపు 45 రిలీఫ్ క్యాంప్స్ పెట్టడం జరిగింది. దాంట్లోనే దాదాపు 25,000 మంది 26,000 మంది దాకా డైలీ భోజనం పెట్టి వాళ్ళని చూసుకుంటున్నాము. మళ్ళీ కొన్ని చోట చెరువులు నిండింది, అక్కడ దిగే పరిస్థితి ఉందని చెప్పేసి సమాచారం వచ్చిన తర్వాత ఇరిగేషన్ అధికారులు, తర్వాత మిగతా సంబంధించిన అధికారులు మొత్తం కూడా కలిసి అక్కడ ఉన్న ఎంక్రోచ్మెంట్స్ అన్ని తీసేసి ఛానల్స్ అని కూడా వైరన్ చేసి కాపాడుకోవడం జరిగింది. ఇంత చేసినా కూడా మనకు దాదాపు 2 మంది చనిపోవడం జరిగింది. 65 ఆవులు, మేకలు, గేదెలు, బర్రెలు కూడా చనిపోయింది. దాదాపు 800 హౌసెస్ అఫెక్ట్ అయింది. దాంట్లో పర్మనెంట్గా దాదాపు 200 హౌసెస్ పూర్తిగా పడిపోయింది. ఒక 600 హౌసెస్ పార్షియల్గా అఫెక్ట్ అయింది. ఒక 100 గుడిసెలు కూడా పూర్తిగా పడిపోయింది. మళ్ళీ రోడ్డు వచ్చేసి ఎక్కువ మనకు అఫెక్ట్ అయింది. ఆర్ఎంబి రోడ్డు మాత్రమే దాదాపు 650 కిలోమీటర్లు సర్ఫేస్ వచ్చేసి డ్యామేజ్ అయింది. దాదాపు 422 కోట్ల విలువైన రోడ్లు డ్యామేజ్ అయింది. పంచాయతీ రోజు విలువ దాదాపు 108 రోడ్లు, దాదాపు 122 కోట్లు సంబంధించిన రోడ్లు కూడా పంచాయతీరాజ్ డిపార్ట్మెంట్ సంబంధించిన రోడ్డు కూడా అఫెక్ట్ అయింది. మొత్తం కలిపి దాదాపు 260 రోడ్లు ఈరోజు కట్టాగి దాన్ని రీస్టోరేషన్ చేసే పనులు కూడా మేము చేయడం జరిగింది. కొన్ని చోట్ల ఇంకా రీస్టోరేషన్ పనులు జరుగుతూ ఉంటున్నాయి. నిన్న కూడా కొన్ని రీస్టోరేషన్ చేసినప్పటికీ మళ్ళీ రాత్రి కురిసిన వర్షం వల్ల, మార్నింగ్ కురిసిన వర్షం వల్ల మళ్ళీ రీస్టోరేషన్ చేసిన పనులు కూడా మొత్తం కొట్టుకుని పోయింది. సో ఆ రకంగా వర్షం మళ్ళీ వస్తుంది. సో ఇంకా మనకు 3 రోజులకి వర్షం హెవీగా ఉంటుందని అంచనా ఉంది, ఫోర్కాస్టింగ్ ఉంది. దానివల్ల రిజిస్ట్రేషన్ వర్క్ ఎక్కడెక్కడ సాధ్యం అవుతుందో అక్కడెక్కడ చేస్తున్నాము. టెంపరీగా చేసుకోవడానికి దాదాపు పంచాయతీరాజ్ డిపార్ట్మెంట్కి 10.5 కోట్లు కావాలి, మళ్ళీ ఆర్ఎంబి డిపార్ట్మెంట్కి 11.5 కోట్లు కావాలి. రెండు కలిపి దాదాపు మనకు 22 కోట్లు టెంపరీగా వర్క్ చేసుకోవడానికే కావాలి. మళ్ళీ పర్మనెంట్గా అది చేయాలంటే దాదాపు 560 కోట్లు కావాలి. మళ్ళీ పంటలు కూడా చాలా వరకు మునిగింది. దాదాపు 31,000 హెక్టార్లు పంట నీటిలో మునిగి ఉంది. మళ్ళీ మొన్న వర్షం వచ్చిన తర్వాత నిన్న కొంచెం వర్షం తగ్గింది. దానివల్ల వరి పంటలు బాగా కాపాడుకోవడం జరిగింది. మళ్ళీ నిన్న కురిసిన వర్షం వల్ల మళ్ళీ అది దెబ్బతినింది. ఇప్పుడు దాకా దాదాపు ఒక 75,000 ఎకరాలు పంట వచ్చేసి నీటిలో మునకలో ఉంది. కానీ ఇంకా ఒక 2 రోజుల వర్షం తగ్గిపోతే ఖచ్చితంగా దాన్ని కాపాడుకోవడానికి అవకాశం ఉంది. ఎలా కాపాడుకోవాలి, ఏ రకమైన జాగ్రత్తలు తీసుకోవాలని చెప్పేసి కూడా రైతులకి మా వ్యవసాయ శాఖ అధికారులు, హార్టికల్చర్ శాఖ అధికారులు, సెరికల్చర్, యానిమల్ హస్బెండరీ శాఖ అధికారులు కూడా వాళ్ళకి తెలియజేస్తున్నారు. మళ్ళీ మనకు రీసెర్చ్ స్టేషన్ నుంచి, కృషి విజ్ఞాన కేంద్రం నుంచి కూడా కొన్ని సలహాలు సూచనలు ఇస్తున్నారు. సో ఖచ్చితంగా ప్రతి ఒక్క పంటని కాపాడుకోవడానికి ప్రయత్నం చేస్తున్నాము. మరి ఎక్కడెక్కడ దెబ్బతిందో, ఎక్కడెక్కడ నష్టమైతే ఖచ్చితంగా వాళ్ళకి నష్టపరిహారం ఇస్తూ ఆదుకోవాలని గౌరవ ముఖ్యమంత్రి వర్యులు పదే చెప్పడం జరుగుతుంది. నిన్న కూడా, ఈరోజు కూడా మార్నింగ్ మాట్లాడడం జరిగింది, మొన్న కూడా మాట్లాడారు. చీఫ్ సెక్రటరీ గారు, మళ్ళీ మా సెక్రటరీ సీఎం ఆఫీస్ నుంచి కూడా రెగ్యులర్గా టచ్లో ఉన్నారు. మళ్ళీ మన ఫినాన్స్ మినిస్టర్ గారు, లేబర్ మినిస్టర్ గారు కూడా పర్సనల్గా నాతో మాట్లాడడం జరిగింది. ఎమ్మెల్యేస్, ఎంపీస్ కూడా కంటిన్యూస్గా మాట్లాడుతున్నారు. నాతో కూడా కొంతమంది తిరుగుతున్నారు. ఈరోజు కూడా వాళ్ళు కూడా స్వయంగా అక్కడక్కడ ప్రజలతో కలిసి తిరుగుతున్నారు. లోకల్గా ఉన్న అధికారులతో కలిసి తిరుగుతున్నారు. సో ఎక్కడ ఏ సమస్య వచ్చినా ఇమ్మీడియట్గా దాన్ని అటెండ్ చేయాలని అన్ని శాఖ అధికారులకి, జిల్లా స్థాయి అధికారులకి, మండల స్థాయి అధికారులకి, విలేజ్ స్థాయి అధికారులకి అందరూ కూడా చెప్పడం జరిగింది. కంటిన్యూస్గా వాళ్ళకి టెలికాన్ఫరెన్స్ ద్వారా చెప్పడం జరుగుతుంది, వీడియో కాన్ఫరెన్స్ ద్వారా చెప్పడం జరుగుతుంది. ఎక్కడ ఏ సమస్య వచ్చినా ఎక్కడ కూడా నిధులు కొరతలు లేకుండా చేయమని చెప్పేసి కూడా ఆదేశం ఇవ్వడం జరిగింది. కొన్ని చోట్ల చాలా తీవ్రంగా ఎక్కడ వర్షం కురిసిందో అక్కడ మేకలు, ఆవులు తినడానికి కూడా తిండి లేనప్పుడు మన యానిమల్ హస్బెండరీ ద్వారా సబ్సిడీ ద్వారా ఇస్తున్న ఆ ఫాడర్ని కూడా ఫ్రీ ఆఫ్ కాస్ట్లో ఇవ్వమని చెప్పేసి దాదాపు 30 లక్షల విలువైన
ఒక 200 మెట్రిక్ టన్ టీఎంఆర్ కానీ కాన్సన్ట్రేషన్ ఫీడ్ కూడా ఇవ్వమని చెప్పేసి జెన్యున్ అనిమల్ హస్బెండరీ డిపార్ట్మెంట్ ద్వారా దాన్ని కూడా పంపిణీ చేస్తున్నాము. మళ్ళీ చెంచు కాలనీస్ కూడా ఎక్కువ అఫెక్ట్ అయింది, ఎందుకంటే ఆ ఏరియాలో మొత్తం కూడా చెంచు కాలనీస్ కూడా ఎక్కువ ఉన్నాయి. ఐటీడీఐ డిపార్ట్మెంట్ DTW ద్వారా వాళ్ళు కూడా సపరేట్గా వాళ్ళకి భోజనం పెట్టించడం కానీ, మళ్ళీ కొత్తగా బియ్యం ఇవ్వడం కానీ, ఫుడ్ మెటీరియల్ ఇవ్వడం కానీ చేస్తూ ఉంటున్నాము. సో ఎవరు కూడా బాధపడాల్సిన అవసరం లేదు. ఎక్కడ నుంచి ఏదైనా జరిగితే ఇమీడియట్గా మేము కమాండ్ అండ్ కంట్రోల్ రూమ్ ద్వారా కూడా మానిటర్ చేస్తుంటాం. వాళ్ళు కూడా ఫోన్ చేయొచ్చు. మన రెవెన్యూ డిపార్ట్మెంట్ తరఫు నుంచి కానీ, పోలీస్ డిపార్ట్మెంట్ నుంచి కానీ ఆ నంబర్స్ కూడా ఇవ్వడం జరిగింది. ఎక్కడైనా కాల్ చేస్తే ఇమీడియట్గా అటెంప్ట్ చేయడానికి పోలీస్ డిపార్ట్మెంట్ నుంచి, ఇరిగేషన్ డిపార్ట్మెంట్ నుంచి, ఫిషరీస్ డిపార్ట్మెంట్ నుంచి మళ్ళీ ఒక SDRF టీం కూడా వచ్చింది. ఆ SDRF టీం ద్వారా కూడా చేస్తున్నాము. మళ్ళీ మార్నింగ్ కూడా ఒక సంఘటన జరిగింది. రుద్రవరం ఆలగడ్డ మధ్యలో ఉన్న ఆలమూరు దగ్గర ఒక అబ్బాయి ఒక హెల్ప్ చేయకపోయి అతన్ని కొట్టుకుపోయింది. హర్షద్ అనే ఒక అబ్బాయి, 14 వయసుకు సంబంధించిన అబ్బాయి. సో ఆ బాడీ కూడా ట్రేస్ చేయడానికి టీం వెళ్ళింది. సో ఈ రకంగా ప్రతి ఒక్క విలేజ్లో ఎక్కడెక్కడ ప్రాబ్లం ఉందో అక్కడ అధికారులు అందుబాటులో ఉండి చర్యలు తీసుకుంటున్నారు. ప్రజలందరినీ కోరుతుంది ఒకటే, దయచేసి మనని ఒక సురక్షిత ప్రాంతానికి వెళ్ళి ఉండవలసిందిగా కోరుతున్నాము.